뒤집어지게 울다 가는데 뭐. 맛있어. 내일 지방이식을 위해서 끓여 넣어야 돼. 어차피 조금 이따부터는 금식해야 됐어. 응? 얼리 연결 못하고 결국 버렸어. 얼리 연결이 뭐야? 혼자 살다가 예전에 얼리 연결 생각 못하는 얼리 연결 뭐야? 얼리는 거. 그래, 우리 혼자 냉동실에 넣었다가 해동 살짝 쉽게 갖고 먹으면 맛있어. 새도색 이뻐 보여. 브라운이야. 브라운에 펄 깔았어. 추천 한번 눌러주세요. 생방약 추천 11개밖에 없네요. 미역국 먹었어. 미역국 이미 끓여놨어. 편의점 미역국 3,900원짜리. 이럴 때 가게에서 왜 생일에 말하냐 말했잖아요. 미역국 끓이고 그게 됐다면서. 케이크는 어차피 어제 먹었어. 아이라인 업데이트 9 그랬어. 가장 좋아하는 음식이 오리에요, 아니? 가장 좋아하는 음식? 느낌 아니까. 아, 그럼 어디서 다시 볼 수 있냐고? 시간 나면 유튜브를 끄고 아니면 나중에 내 방송국 가면 볼 수 있을 거야. 내 방송국에 다시 보기 올리니까. 밥 알려줄 때면 좋겠네. 방송을 해서 거꾸로 들으셔. 뭔 개소리야. 방송을 위해서 거꾸로 먹는다니. 우리 삼촌이 노총각이 넌지 소개해주고 있다. 내보다 나이 많은 사람 싫어. 난 20대 좋아해. 30대 안 좋아해. 방송에서 거꾸로 먹는 게 뭔 개소리야. 바베큐 햄맛 안 나요? 햄맛 나. 그게 맛이잖아. 서울 왔어. 싫어. 어제 오후에 도착했어.
왔다 갔다 하는 것도 일이야. 콩 수술 안 했어. 왜 지방에 샀냐고? 지방이 돈 되니까. 서울은 돈이 안 돼. 늦게 퇴근. 그렇구나. 차비 만만치 않지. 야, 어제 특실 타려니까 특실이야 88,000원 가더라, 야. KTX 요금 많이 올랐어. 일반실이 58,000원 가까이 하는데. 원래 KTX 62,000원, 63,000원 밖에 안 하는데, 야, 88,000원. 기겁하겠더라, 이게. 미친 씹새끼가 비행기보다 더 비싸, 씨발. 비행기 값보다 더 비싸. 여러분 추천 한 번만 눌러주세요. 어디서 찍게 뭐? 개인일기라 섭외해서 태워. 내가 유시진이야. 여기에 배달 무슨 요기요 치킨뿐이 없어. 나는 요기 안하고 배달 통해 시켜 먹어. 여기가 치킨 진짜 많더라. 고향이 부산인가요? 아니, 아빠 고향이 부산이야. 부산 살다 왔지. 한 3년 살았지. 총시간 먹어봐 맛있어. 도시락 아니라고. 국물 확실하나? 니가 차리면 되겠다. 삼겹밥에 그 맛없어. 삼겹밥 베푼 레스토랑이야. 어쩌면 누나 부산에 가면 더 정이 가서 기억이 많은 지역이네요. 뭔 소리야. 그쪽에 지방에 많이 가 있어갖고 그쪽 기억밖에 없지. 서울에서는 거의 볼 일이 없으니까 추억이야. 혹시 알 돈이 없어? 집 팔면 되지. 너 아직도 가게 하잖아, 민가야. 그 가게 옆에 하나 모서리 조그만 하나 만들어. 어차피 배달만 하면 되니까. 오메가 안녕. 사실 매포나 인터넷 사니까 딸려서 오는 제품 많더라고. 많아. 집 이제 산 걸. 그렇구나. 다다음 주쯤에 내려가. 한정이 달라 보여. 그렇구나. 리필들 두세 통 기본으로 많이 주네. 많이 주지. 요즘 홈쇼핑 같은 거 많이 주잖아. 그런데 애들 둘 그만둬서 가게 잠시 닫았어. 왜 그만뒀어? 너도 저녁밥 하면 되겠네. 미치는 대로 왜 돈 벌기 싫어서 그만뒀나봐. 히즈크 다시 왔죠? 추천 한번 눌러주세요 여러분들. 100분 계시는데 추천 한번 눌러주세요. 추천 42개밖에 없어.
저들빵 망하는 게 주사인데. 그렇구나. 왜 온라인 하나 있잖아. 아직 온라인 다 살아있잖아. 요즘 알바생들 말없이 그만둔다는데. 맞아, 이제 그런 일이야. 12시엔 뚫렸다. 고마워. 우빈이 안녕. 온라인 장사 안 되잖아요. 내 있을 땐 잘 되는데, 맞지? 링가야. 내 있을 땐 잘 되는데. 사장이 그 옆에 중고 차렸어. 뭐라. 미친 새끼다, 야. 잘못져. 내 있을 때 항상 손님 많았어. 꽁치는 날이 없어. 손님 너무 많아가 정신없을 때도 있었는데, 막. 마실까 만지면 향 타기 커. 오늘 왜 이렇게 이빨 주셨어요? 그렇구나. 쉬는 날이야. 대학교에 대학생 애들 많잖아. 민간 너 가게도 괜찮았을 것 같은데. 손님처럼 괜찮았을 것 같은데. 돈이 안 돼서 그만둔 건 아닐 테고. 인건비 줄이고 나는 둘이 장사하자는데 해 그럼. 그래 인건비 좀 줄여. 민가 지연 구미 애들 얼굴 하나만큼 줬는데. 맞아. 그래 둘이서 해 친구랑. 둘이서 하면 안돼. 인건비 줄이내야지. 그런 일도 쓸 필요가 없어. 상강이 뭐야? 하토야? 난 또 도박하러 다닌다는지. 공장이 체질이라. 맞아. 우리나라가 얼굴이 좀 빠아갖고 공장이 체질이야. 우리 탄혈증이가 별풍선 5개로 평가에 고마워요. 경북 하양인데 구미는 뭐래. 난 구미는 알겠는데 하양이는 몰라. 진짜. 왜 쟤네들 숙소 있는데 왜? 민가 같은 애들 저런 데는 숙소 있을걸? 코마이또 오랜만이야. 코마이또 어제 생일 파티 잘했냐고? 생일 파티가 어딨니 뭐. 올해 생일은 별로 건진 게 별로 없어. 코마일도는 누구시지? 코마일도? 맨날 별풍선 111 뿌리는 우리 코마일도. 어쩌다 한 번씩 기념일 때만 한 500개씩은 뿌리는데 평소 때 그냥 111 뿌려. 112 뿌리거나 119 뿌리고 요즘에 119로 바뀌었지. 광고하는 건 뭐 어렵다고. 그러니까 말이야. 어머 우리 코마일도 또 생일이나 별풍 300개를 고마워. 모든 바 나라야 너는 꿈깨. 읽어보면 손님 다 도망가. 리액서 쓰러져 좀.
오늘은 가게 조용하니. 오늘은 가게 조용하다고? 가게 아닌데 지금 우리 집인데. 모든 바 그런 식 아니었네? 모든 바 아니면 말고 잘못하였어. 그런지 않냐? 모든 핫바 파나. 그렇구나. 왜 핫바들 오잖아. 도노천 일하고 핫바는 술 먹고. 바는 바잖아. 모든 바식이 아니었어. 모든 바식이잖아. 허가는 음식점. 그러니까 음식점 이런데 노래 부르면 안 돼. 음식점이 세금이 들나거든. 1종 2종은 세금 존나 비싸거든. 빨간은 어디 때는 집에 있지. 집에 있는 게 아니라 가게 일하고 있어 지금. 오늘 치즈 봤냐? 아이고 미안해 우리 치즈. 이거 우리 치즈봉. 이리와 공지 토닥여줄게. 씹혔다. 우리 런좀 보고 싶었어. 예전에 안 해야지. 오늘 덜 빠진 것 같아요. 고마워. 방향이 쓰고 있어요. 팀장이에요. 아니 난 아가씨야. 주방 아줌마 보냐? 주방 보조 쓰지. 그건 사람인데 자신이. 그렇구나. 주방이 있어야 보지. 걔네들 뭐 관리만 나가는데 주방이 있겠니? 어디로 가면 되나요? 아과 두부 공장으로. 언니는 펜 안 읽어서 참 잘 읽어주네요. 어지간한 건 다 읽었어. 걔들이 비상아. 빼는 안 이상. 배고파니 나중에 방송 보니까 제일 많이죠. 솔직히 먹방 보면 배 안 고프니 니네들? 먹방 보면 배 안 고픈가봐. 햇반 없어. 싫어 왔어 싫어. 너 커피숍이니? 꿀쪽이. 구매는 대구 갈 건지. 그런가. 다이어트 해야 돼 엄마나. 구매 오신 건 뭔 소리야. 나 구매 아닌데? 나 서울인데? I like you. 오랜만에 빨갱이 될래요. 오른쪽 제자리 넘겨가고 하고. 언니보다 키 작은데 몸무게가 똑같아. 진짜? 그렇구나. 키가 중요하니? 사람의 댐댐이가 중요한 거지. 솔직히 나이 먹을수록 뭐 귀엽고 이런 애들 좋은데 댐댐이 있는 것들 그거 보게 되더라고. 집에 뭔가 분위기 있어 보여. 그렇구나. 먹을 때는 어두워갖고 얘네들 음식이 잘 안 보여서 천장에 한재 붙여놓고 방송 켜. 한재 붙이는 건 좀 은은해 보이지? 품 있고 한. 그렇구나. 나이는 비공개야. 뭐라는 지방에서 살기 싫더라. 뒤에 가습기. 저거 커튼생 그린이야. 연두색이야. 천장엔 저걸 한재로 붙여놨다니까. 조명이 대가리 위에 있어갖고 형광등이 대가리 위에 있었잖아. 그래 저걸 한재 안 붙이면 뿌옇게 보여.
지금은 리얼하게 보이지 않니? 고밀가요. 안 좋은 소문이 많아요. 왜? 군대 가야 돼 아주. 초대한 지 얼마 됐네. 극동의 세월. 프렌님 무슨 직업이니? 씨발 초대한 지 얼마 물어보게. 이거나 처먹어. 다른 애볼 침대예요. 침대야. 살굴색으로 보여. 그렇구나. 쓰러져 아주. 국민 시내 쪽은 사람들 괜찮아. 쟤는 뭐 또 지역감정 느끼나. 잠을 왜 못 잘까? 그렇구나. 동네 쪽은 사람들 구분하는 게 어디서 맞아. 그거 지역감정이야. 이제 국립보장 막 하양이야 그런 데는 얘 더더보다 못 산 동네야 나는. 청량 안 했는데 성명수술 한지 오래됐는데. 아니 오늘은 오리에만 시켰냐? 오리만 시켰어. 라인 탈 때도 신경 써야 되고. 그렇구나. 운전할 줄 알죠. 경주 포항 중간. 나는 경주는 좋아. 포항은 별로인데 경주는 좋아. 차에도 차 있으면 경주 가고 싶다. 경주 가면은 저기 고민형들 있잖아. 안녕하세요. 경주 월드예요. 여러분들의 행복의 나라를 안내해드릴게요. 이러면서 경주는 답사할 때가 많아. 왜 운전 안 해요? 운전면허 취소됐어. 옛날에 엄주해라 해갖고 취소됐어. 왜 경주가도 저기 타이탄인가 재밌는데 왜? 그래도 없는 것보다 낫지. 암낭이 뭐야? 다음번 햇반통 왜 들고 있어요? 안 들고 있으면 손을 가만히 못 놨죠. 안 들고 있으면 이 젓가락 잡고 방향을 잡고 옮겨갖고 입으로 들고 있는 거야. 느낌 아니까. 그래 이 맛이야. 해자맛 햇반. 서울처럼 논현동처럼. 그렇구나. 금호는 또 어디고 영천은 또 어디야? 몰라. 정신 하나도 없어. 뭐지 나 왜 튕겨? 아고 매니저 넘겨주려고 튕겼나? 어머나 또 이제 또 론저가 또 나갔다더라. 둘이서 매니저 싸움하나 봐. 여기는 전부 다 지방애들이 너무 많아. 지방애들 정말 많아. 내 방송에. 경산 하양 친해지요. 몰라. 어디 붙었는지도 몰라. 우주보 있고 이래봐야 힘든 걸 알지. 그렇구나. 방진보. 나 우주복 입어봤어. 옛날에 삼성에 잠깐 있을 때, 큐실에 있을 때. 그거 입으면 대가리 개 산발돼.
그거 14년 입었더니 토 나와. 쓰러져야죠. 머리 아픈 거. 머리만 아프니 눈깔이도 아파. 난 디스플레이 있었거든. 눈깔이 빠져, 눈깔이 빠져. 저항력을 내고 아주 뒤집어져 아주. QC로 있었어. 눈깔이 터지는 줄 알았어. 근데 나하고는 안 맞더라. 맨날 팁제로 받다가 월급제로 받으라니까는 도움이 안 되더라. 그래갖고 삼촌이, 작은 삼촌이 대리였는데 때려쳤지 뭐. 삼촌이 데리다 갖고 학교 다닐 때 몰래 집어 돌려갖고 살짝 그런 느낌을 좀 일해볼래 해갖고 그쪽에서 일하게 돼. 내가 옛날부터 그런 거 가전제품 잘 만졌거든. 전기 이런 거 못 만지는데 TV나 이런 거는 막 잘 만져, 잘 고치고. 그래갖고 삼촌이 맨날 수원 삼성 라라에서 라라 섬유공장 가공한대. 상강. 난 처음에 상강이라길래 나는 제 고소를 치는 줄 알았어. 도박하러 다닌 줄 알았어. CNC는 또 뭐야. 나 회사 그만두고 후회하고 있는 1년 노니까 할 게 없네. 그래, 너 LG 다녔잖아. 내 LG에 있지 않았었니? 오래 했지 뭐. 나는 6개월밖에 안 했어. 6개월도 안 했어. 그런데 LG에 있었잖아. 그러니까요. 너는 그거 저기 뭐니 퇴직금 받아갖고 집 샀잖아. 그렇죠. 수원 삼성 다니시는 누가? 내가? 아니, 어릴 때 20대 초때 잠깐 있었다. 그래, 오래 다녔지 뭐. 목도치 움직여? 그렇구나. 퇴직금 받아서 집 산 거 같은데 민가야. 퇴직금 받고 가격 하나 하고 그러면서 그게 받은 지가 언젠데. 그렇구나. 다 빼먹었나봐. 미리 빼먹은 거 아니야? 민가 결혼 안 했어. 가게는 회사 다닐 때부터 했었어. 부업으로. 그렇구나. 그래갖고 회사에서 돈 벌고 애들 월급 줄 때는 네 회사 다닐 월급으로 줬구만. 민간 전님도 참 대단한 것 같아. 저도 돈 벌고 집 사고 가게 차리고 그만둘라고요. 다시 태어나야 될 것 같아. 김철철이 돈이 없어. 그래도 집 샀으니까 뭐 다행이지. 편안하잖아. 집 아파트인가봐. 2단은 상수부터. 그렇구나. 아파트에서 아파트로. 그렇구나. 그 집 팔고 가는구나. 역시나 온수제였어. 나 20대 생산지 다녔으면 300 벌었는데. 근데 지금 왜 그래? 지금 왜 그래? 추천하면 들어 코마이 따위도 있었네. 우리 코마이 또 오늘 오래된 거 처음 봤어. 민간은 온수저. 포토샵 웹 디자인 하느라. 그렇구나. 그래, 그런 건 너랑 어울린다 이게. 얼굴 보여줄 필요도 없고 얼마나 좋아.
포토샵 할 거 없으면 네 얼굴도 포토샵 하고만. 근데 안 올리는 거 도대체 월급을 공장보다 더 못 벌어. 그렇구나. 직급도 느리고 심각하네. 머리를 잘못 굴렸구만. 쉽게 돈 벌라 그러다가 망했구만. 결국 망한 케이스구만. 공장 다시 왔어. 그렇구나. 그래, 네 얼굴은 마스크 쓰고 이 공장이 최고야. 케미칼. 그렇구나. 선내상. 라라는 저거랑 잘 어울려. 떡장사만 잘 어울려. 이상한 떡 말고 방앗간 떡. 떡 사세요 또. 얘기하다 보니 다 드셨네. 그렇구나. 누가? 닌가 장사했었어. 지금도 하는데 막. 라라는 장사 못해. 내가 볼 때는 장사 먹긴 아니야. 특히나 서비스만 하지마. 서비스 하면은 니 얼굴보다 다 도망가. 너는 일 나가면 가게 나가면 안돼. 심각해. 야, 우리 길고양이 왔다. 아이고 귀여워. 길고양이 존나 귀여워. 구금. 길고양이 존나 귀여워. 받아주는 데 있어. 우리 길고양이 얼마나 귀여운지 몰라. 길고양이 저 깨물어주고 싶어. 주방 보조 받아줘. 맞아. 넌 설거지해야 되겠다. 음식점 같은 데는 설거지하면 잘 어울릴 것 같아. 야옹이 존나 귀여워. 20살인데 어디서 저렇게 저런 걸 저렇게 잘 배웠는지. 컨셉이 너무 귀여워. 귀여워. 그런 데는 어디서 그렇게 찰지게 잘 배워. 언니 가게 안 한다. 언제나 달려가고. 나는 가게 안 해. 나는 돈 있어도 가게 같은 거 안 하지. 그거 가게가 아무나 하는 게 아니야. 링가처럼 꾸준하고 활발하고 그래야지 할 수 있는 거지. 멀쩡한 사람 가게 함부로 못해. 가게는 끈기보다 노력이야. 노력. 자기가 어떻게 하느냐에 따라 들어오는 것 같아. 그래서 나랑 거리가 멀어. 본집이야. 더불어가. 일 그만뒀냐고. 아니 안 그만뒀어. 싫어온 거라고. 씨발 싫어온 거라고. 문동에 젓갈라지 같은 거 사. 몇 년 전에 속초에 놀러 오지 않았냐요? 몇 년 전에? 옛날에 좀 됐는데 그거? 한 5년 된 거 같은데? 오래됐는데? 니네 가게 한다 그러면 화장품 가게. 미안해. 화장품 가게 타산 안 나와. 화장품 가게로 돈 잘 버는 거 아니야. 봉사에다 주는 게 더 많겠다. 얘. 라라는 그거 잘 어울리겠어. 얼굴 가려놓고 588. 588이나 엄마? 588이나 잘 어울려.
추천 눌렀다 얘. 아고 그랬죠. 기염수 가게는 저 타산 안 나오지. 쓰러져야죠. 야 씨발년아 살아 이러면서 추천 한번 눌러주세요.